వ్యవసాయం దండగా అనే ఈ రోజుల్లో కూడా ప్రకృతి వ్యవసాయమే కెరీర్గా ఎంచుకున్నాడు. దేశం కాని దేశానికి వచ్చాడు. ఖద్దర్ చొక్కా, లుంగి, తలపాగా ధరించి రైతులా మారాడు. తెనాలి దగ్గరలోని అత్తోటలో గల భూమి భారతిలో ప్రకృతి సాగులో శిక్షణ తీసుకుంటూ ఆదర్శంగా నిలుస్తున్న విదేశీయుడిపై స్పెషల్ స్టోరీ. ఇతని పేరు యోగస్. నెదర్లాండ్స్ దేశానికి చెందిన 24 ఏళ్ల రీసెర్చ్ స్కాలర్. ప్రకృతి వ్యవసాయంపై పరిశోధన చేస్తున్నారు. ఈ క్రమంలో ఏపీలో ప్రకృతి వ్యవసాయం అతన్ని ఆకర్షించింది. వెంటనే నెదర్లాండ్స్ నుంచి తెనాలిలో ప్రత్యక్షమయ్యారు. ఆంధ్రప్రదేశ్ రైతు సాధికార సంస్థ సూచనపై భూమి భారతి కేంద్రంలో ఉంటూ గత 7 ఏళ్ల నుంచి అక్కడ ఎర్రు బాపారావు నేతృత్వంలో కొనసాగుతున్న ప్రకృతి సాగులో శిక్షణ పొందుతున్నాడు. అత్తోట పంట పొలాల్లో ప్రకృతి సాగుతో కలిగే ప్రయోజనాలను స్వయంగా చూశారు యోగస్. గోధుమలు, క్యారెట్, బంగాళదుంపలు, బీట్రూట్ వంటి కొన్ని రకాలే పండే తన దేశానికి భిన్నంగా ఇక్కడ వైవిధ్యమైన పంటల సాగుకు ఆశ్చర్యపోతున్నట్టు చెప్పాడు. What I think is that natural farming is really transforming life in multiple ways. So I spoke to some farmers who said their health was improving. I spoke to some other farmers that they need a lot less water, that they have a higher net income, a high cost reduction, and on the other hand that they also need to work a little bit more. They have to adjust to the new method. So that's what I've noticed about natural farming here in Atota. కీలకమైన ద్రవ జీవామృతం, ఘన జీవామృతాల తయారీని నేర్చుకున్నాడు. ఆవు మూత్రం, పేడలోని ఔషధ విలువలను ఆకళింపు చేసుకున్నాడు. స్వదేశం వెళ్లాక రీసెర్చ్తో పాటు ప్రకృతి వ్యవసాయంలో ఆహార పదార్థాలను ఉత్పత్తి, మార్కెటింగ్ను జీవితంగా చేసుకుంటానని చెబుతున్నారు. వ్యవసాయానికి ఆదరణ తగ్గిపోతున్న ఈ రోజుల్లోనూ ప్రకృతి సాగుపై రీసెర్చ్ చేస్తూ యోగస్ ఆదర్శంగా నిలుస్తున్నారు.